అధిక దిగుబడి రావాలన్నా, చీడపీడల నుండి తట్టుకోవాలన్నా ఖచ్చితంగా మేలైన పత్తి విత్తనాలను ఎంచుకోవాలి. అలాగే పత్తి పంట బాగా ఉండాలంటే విత్తనాలు నాణ్యతగా ఉండాలి. రైతు మిత్రులు ముఖ్యంగా లైసెన్స్ డీలర్ల దగ్గర మాత్రమే పత్తి విత్తనాలు కొనుగోలు చేయాలి. రైతులు ఇప్పుడు అందరూ BT2 పత్తి విత్తనాలను సాగు చేస్తున్నారు. రైతులు పత్తి విత్తనాల ప్యాకెట్ కొనే ముందల ప్యాకెట్ వెనకాల GEAC అప్రూవల్ ఉంటుంది. ఇది సెంట్రల్ గవర్నమెంట్ అగ్రికల్చరల్ కమిటీ నుంచి అప్రూవల్ ఉంటుంది. ఒరిజినల్ BT అవునా కాదా అని తెలుసుకోవటానికి నిర్ధారణ మాత్రమే. అలాగే ప్యాకెట్ వెనకాల లాట్ నెంబర్ ఉంటుంది. అందులో తయారు చేసిన డేట్, ఎక్స్పైరీ డేట్ రైతులు ఖచ్చితంగా చూసుకోవాలి. పత్తి విత్తనాలు కొనిన తర్వాత ప్యాకెట్కు సంబంధించిన బిల్లును ఖచ్చితంగా తీసుకోవాలి. బిల్లులను పంటకాలం అయిపోయేంత వరకు భద్రపరుచుకోవాలి. ఇలాంటి మరిన్ని ఆసక్తికర వ్యవసాయ విషయాలు తెలుసుకోవాలంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నాణ్యమైన విత్తనాలు, పురుగు మందుల కొరకు మీరు సంప్రదించగలరు ఆదోనిలోని మోహన్ ట్రేడర్స్. గుర్తుంది కదా, నెమలి గుర్తు ఉన్నదే అసలైన మోహన్ ట్రేడర్స్.